Haino hai lamsogo Gomoti TV nai tongnai khapani takhuk tai bukhuk song. Belai no uanama singsa mangpili kasai phepkha chini Gomoti TV ni mangpili o je bano twi tukuna thangwi khoroknwi cherai bwsa bwsarokni langma chomani mangpili chwng serai serai khanai mankha tini Gomoti TV ni mangpili o. Patimungno rwgwi sai mankha tini Budhbarni salo Bishalgarh Murabari amchaini cherai khoroknwi Baba Ashram ganani je twi hai khe ba bano thangwi Monosa murtino khibina hai khe ba bisorjon khlaina hinwi thakmani. O ashramni bano twi tukuklai tongmani cherai khoroknwi Soikor Debnath tai Dibakor Das mungwi. Sai mankha borok khoroknwino mamani bwsa tai totoni bwsa takhuknwi. Bano twi tukugwi hai khe ba bano bakhlaiwi twi tukuk tongmani joraono achomsa Soikor Debnath tai Dibakor Das twi tolao kwlai thango hai khe ba kwlwgwi thango. Yagulo patimungno nugwi hai khe ba omo hai khe wngwi tongmano nugwi khoroksa a amchaini sikla nugrwgwi. Phiya ba borokno banchi rwmaliya, logi logino kharwi thangwi saikha cherai khoroknwini nukhungo kharwi. A khoroknwi cheraini nukhungo thangwi saimani yagulo logi logino phai sokpaijak a nukhung nokni borok tai bono udar hai khe ba tisawi Bishalgarh sakham nogo twlangwi thangkha. Phiya ba sakham nok hai khe ba hospital o je sebok khlainai hai khe ba sak nainai. Bo kwbangma chikitsa hai khe ba porikha nirikha khlaimani yagulo bo sai khna rwkha je Soikor Debnath tai Dibakor Das borok khoroknwino langma chokha hwnwi. Phiya ba o khoroknwi cherai bwsa bwsa thwimani hai khe ba langma chomani yagulo a twio hai khe kwlwgwi tongmani jorao kunu NDRF team hai khe ba fire service team hai khe ba naimwthang bodol khe o phano thangwi sokya hwnwi sai khna rwjak hai khe ba kok silchamung kasai phaiphukha cherai khoroknwini nukhungni borok je hai khe ba guardian hai khe ba buma bupha. Omo hai uanama singsa patimungno khnaui a Bishalgarh sakham nogo logi logino thangwi sogwijak Bishalgarh ni MLA Susanto Deb tai aboni logi thang sogwijak amchaini lukurokbo. Tai belaino uanalaijak tai belaino kha khamlaijak Bishalgarh ni amchaini lukurok tai MLA Susanto Deb akosong. ঘটনা হলো, বাড়ি থেকে মনসা পূজা, ওই আপনার দশমী করে এলাম। দুজনে আমার লগে দশমী করে বাড়িতে এসে, হ্যাঁ, ছেলে আমার কাছে, "মামা, এই, স্নান করতাম।" আমি কই, "ছেলেরা খেলা দিতে, তোরা ছেলে স্নান কর।" তার কাছে ছেলে স্নান করতাম। এখানে কোন বই আশ্রম গেছে জায়গা, আমি কইতাম পারি। কোন আশ্রম? বালকপুর আশ্রম। যায়? এই সে জায়গার ভিতরে আমার সম্বন্ধী পুরো লোক হয়ে গেছে। গিয়ে ছেলে, এই 10 মিনিট পরে আমার আবার দৌড়ে যে মিশু, ডুমুরা, দলে ভিতরে চাইতেছে। আমি সঙ্গে সঙ্গে আইছি। আর সেটা দিয়ে আপনার কিচ্ছু নেই, তারা দামানি ভরে দিছে নিচে। তা আমি লগে লগে দল জাবদা নামছি, নেন্দা আমার বাইক নেন্দারে আমি আগে গেছি। এরপর বাইক নেন্দার উপরে একটা দল টল আছে, বাইক করলাম। এরপরে যেটা যে বাইক রাত্রি যেটা বিচারে পাইলাম না, ওরা লগে রাত্রি বিচারে পাইছে, এমনি উপরে তুললাম, ফায়ার সার্ভিসে ফোন করলাম, ফায়ার সার্ভিস কোনো পাত্তা দিছে না। এরপরে আমরা নিজেরা বাড়ির কাছে এক গাড়ি দিয়ে আনি না হসপিটাল আনছি করে তারা মৃত্যু হয়ে আর কি। তার নাম কি, যারা মারা গেছে? একজনের নাম হলো দীপকর দাস, আরেকজনের নাম হলো সৈকত দেবনাথ। বাড়ি কোন জায়গা তার? বাড়ি মুরাবাড়ি। বাড়িতে কি আছিল? বাড়িতে মনসা পূজা আছে। দশমীর পরে এই ঘটনা? হ্যাঁ, হ্যাঁ, দশমীর পরে। কিন্তু মূর্তি বিসর্জন করে গেছে। তারা কি আশ্রমের জলে পড়ে মারা গেছে? হ্যাঁ, আশ্রম, ভালো করে আশ্রমের জলে পড়ে মারা গেছে। 3টা 35 মিনিটে দুটো brought dead case নিয়ে এসেছিল আমাদের হসপিটালে। নাম হলো সৈকত দেবনাথ, একজনের বয়স 15, আরেকজনের নাম হলো দিবাকর দাস, 14 ইয়ার্স। তারা ভাই, মামাতো মশাত্তো ভাই। তারা ওই পুকুরের মধ্যে স্নান করতে গিয়েছিল, তখন একসাথে জলে ডুবে মারা গেল। তো আমাদের এখানে ব্রট ডেড নিয়ে এলো, আমরা আপাতত পুলিশকে ইনফর্ম করা হয়েছে, তারপর এখানে পোস্টমর্টম করে জানা হবে কিভাবে, মানে, আসলে কোন জায়গা থেকে আনা হয়েছে তাদের? তাদের বাড়ি হচ্ছে মুরাবাড়ি। এখানে আসার পর মৃত্যু হয়েছে না আগে মারা গিয়েছে? আগেই ব্রট ডেড। শুনলাম নাকি মানে পূজার দশমী করতে গিয়ে ওই মর্মান্তিক। প্রথমে তারা পূজার দশমীতে গিয়েছিল, তারপরে বাড়িতে এসে আবার তারা পুকুরের মধ্যে গিয়েছিল। এ কি পূজা ছিল? এটা তো বলতে পারবো না। এখানে এখন কি করা হবে এগুলো? এখন আমরা পুলিশকে ইনফর্ম করা হয়েছে, পুলিশ আসবে, তারপরে পুলিশ এসে পোস্টমর্টম করে তারপরে বাড়ির লোকে। এখানে দশমী আছে, তো তারা দশমী করছে, সবাই মিলে মূর্তি দশমী করছে। দশমী করার পর তারা দুই ভাই মিলে স্নান করতে গেছে। আমরা যে বালক বাবা আশ্রম আছে, সেই বালক বাবা আশ্রমের যে পুকুর, সে পুকুরে স্নান করতে গেছে। আমরা পরবর্তী সময়ে জানতে পারছি যে তারা দুই ভাই স্নান করতে গেছে, তারা মানে সাঁতার জানে না। তার সাথে ছোট্ট একটা ছেলে ছিল, ওইটা পাড়ে বসে আছিল। পরবর্তী সময় ওই ছোট বাচ্চাটা গিয়া বাড়িতে দৌড়ে খবর দেয়। খবর দেওয়ার সঙ্গে সঙ্গে আমরা ছেলেরা আইসে, সব পাড়ার ছেলেরা দৌড়ে আইসে, আয়া দেখে যে ডুবা গেছে। ওখান থেকে তুলতে পারে মৃতদেহ, কোনো প্রাণ নেই। তার বয়স কত হইব আনুমানিক? একজন ক্লাস 7-এ পড়ে, 13 প্লাস, আর আরেকজন ক্লাস 9-এ পড়ে, 15 প্লাস। তারা কি একই বাড়ির? না, না, একসাথে বাড়ি না। একজন হইছে প্রভুরামপুর পঞ্চায়েতের 1 নম্বর ওয়ার্ড, বীরেন্দ্রনগর, আর আরেকজন হইছে বিশালগড় পৌর পরিষদের 2 নম্বর ওয়ার্ড। নাম হইলো, তার নামটা কি তার? সৈকত। সৈকত, সৈকত। তারা আপন আত্মীয়? আমার আত্মীয় না, আমি আমার পাড়া প্রতিবেশী। তারা দুজন? ও, তারা দুজন মামাতো পিসাতো ভাই। মামাতো পিসাতো ভাই।